ជ័យនាយកថ្ងៃទី12ខែកក្កដាឆ្នាំ2023បងប្អូនប្រិមត្តជនជនចូលទស្សនាបងប្អូនជួយ share វីដេអូដើម្បីទៅចែកចម្លែកម្នាក់មួយផងដែរបងប្អូនសំខាន់មែនទែនសម្រាប់ការ share វីដេអូដើម្បីទៅចែកចម្លែកនៅព័ត៌មាននេះផងដែរបាទហើយឃើញបងប្រុសម្នាក់នេះគឺឈាមជោគពេញខ្លួនណាបងពីដំបងមិនដែរបងពីដំបងបងកាត់បងទៅកាហាត់មិនដែរបងម៉ូតូទាំងពីរបងណាម៉ូតូណាបងម៉ូតូណាបងម៉ូតូបងនេះម៉ូតូបងបងបងមិនចាំម៉ូតូណាបងបាទសងព្រីមសេរីឆ្នាំប៉ុន្មានបង2022បងបងបើកវិណាតាបងបើកមកវិណាតាបងបើកមកវិណាតាបងបាទនេះបងម្ចាស់ម៉ូតូបងប្អូនបាទនិយាយថាបាយឡាយសាគ្នាឯងនោះសាគាត់មានមួយក្រុមអីដែរបាទចានេះមួយគេនេះមេមួយគេមេមេនេះមួយគេមេបាទកាត់គេបងមេមួយគេនេះបាទមួយគេបាទមួយគេបាទស្គាល់វាទេបាទមួយកាយមួយវ៉ៃបងប្អូនប្រិមត្តជនជនបាទទេម្ចៃ1វ៉ៃ4594បាទ1វ៉ៃ4594បាទអឺបាទបើដល់គាត់បើកបុកពីណាទៅណាទេបានបុកគ្នាចំពេញផងតែម្ដងហើយបងប្រុសនេះគឺឈាម10ពេញខ្លួនតែម្ដងបងប្អូនប្រិមត្តជនអញ្ចឹងហើយបងប្អូនដែលកំពុងទស្សនារកការផ្សាយ Pexi ON បងប្អូនជួយ share វីដេអូដើម្បីចែកចម្លែកផងដែរបងប្អូនបាទសំខាន់មែនទេសម្រាប់ការ share បាទវីដេអូដើម្បីចែកចម្លែកតាមព័ត៌មានផងដែរបងប្អូនយើងបាទសំខាន់ណាស់ចូលមើលដល់គាត់បាទបាទច្រាមមកចេះបាទបាទបាទបងប្អូនជីកចាស់ទៀតហើយបងឯងប្រចាំខ្ញុំណាស់គណៈចរាចរណ៍បងនេះបាទប្រិមត្តយើងអនុញ្ញាតឲ្យខ្ញុំបាទបងប្អូនប្រិមត្តទស្សនិកជនឥឡូវនេះគាត់ទាំងពីរនេះគឺបុកគ្នាគឺចាំពេញម្ដងតែម្ដងហើយមិនទាន់និយាយគ្នាទៅទេបងប្អូនបាទមិនដឹងថានិយាយគ្នាមិនខ្ចីបងប្អូនអត់ទាន់ត្រូវណាស់បងប្អូនយើងបាទទីតាំងគឺនៅមុខស្ទឹងសែនបងប្អូនមុខស្ទឹងសែនបាទឲ្យឋិតនៅក្នុងភូមិបាស្ពៀនសង្កាត់ព្រះពលាក្រុងសរីផាន់ខេត្តបន្ទាយមានជ័យនាយប់ថ្ងៃទី12ខែកក្កដាឆ្នាំ2023ឥឡូវនេះតាំងខ្សែកដាក់គ្នាណាបងប្អូនប្រិមត្តជនបាទបងចំណាំម៉ូតូបងម៉ូតូបងមួយណាអូនេះបាទ12ណាបាទឥឡូវខ្ញុំច្រើនខ្ញុំមកអញ្ចឹងណាខ្ញុំនេះបងបងអានេះមួយគេបងមួយសិតបាទ12មួយសិតបន្ទាយមានជ័យ3956បងធ្វើដំណើរពីណាមកបងបងមកពីណាផានហើយចូលម៉ូតូមួយទៀតមកពីណាអូម៉ូតូនោះមកស្រុកនេះបងដល់គាត់ឆ្លងផ្លូវមកខ្ញុំចាំចាំគាត់ជិះមកគាត់យើងមកខាងឯងគាត់ធ្វើដំណើរពីណាមកណាវិញបងគាត់មកមុំមកនេះមកបុរីមកនេះឯងទេយាយគាត់ស្រុកគ្នាមែនបងធ្វើស្រុកគ្នាមែនធ្វើស្រុកគ្នាស្រុកទៅគ្នាបាទអូបាទបាទហើយគាត់និយាយមកថាខ្ញុំមកចាំមកផ្ទះគ្នាបងគឺបងបងស្របគ្នាណាបងបាទស្របបាទហើយណាបងណាបងណាគាត់ក៏បងខ្ញុំបាទជិតស្ពានបាទបងប្អូនមិត្តទស្សនិកជនបាទហើយបងអីសុំសួរបងមានបានបងមានបានបងមានភាសាស្រាទេបងបងមានទេបងមានស្វឹងទេបងមានស្វឹងណាខ្ញុំមានអូបងស្វឹងដល់គ្នាណាបាទអត់អីបងក៏សួរទេបងណាបងក៏សួរដល់ចិនបាទប៉ុណ្្នឹងទេខ្ញុំខ្លាចស្វឹងបងប្អូនអ្នកមតតជនកាលនេះខ្លះចរាចរនេះគឺកាត់ឡើងគឺម៉ូតូតាពីធ្វើដំណើរស្របគ្នាបាទបងប្អូនគាត់ចេញពីស្ពានផានមកបាទហើយគាត់ដើរគឺគាត់ទៅផ្ទះហើយមកដល់នេះគឺក្បុកគ្នាតែម្ដងបងប្អូនយើងបាទបាយបាត់តាណាមកមកមិនណាញ៉ាខ្ញុំបាត់ទៅខ្ញុំត្រត់ទ្រូមកខ្ញុំមកអាប់ខាងកណ្ដាលនេះអើហើយមិនទៅបាច់គាត់និយាយថាខ្ញុំមកប្រាស់វិញទៀតហើយបាទចង់និយាយថាបងឯងបាត់ទៅញោខ្ញុំមកក្រោយបងប្អូនមិនទៅទៅជនកាលនេះគាត់ចរាចរនេះមិនទៅនឹងថាខណៈខុសខណៈត្រូវទេបងប្អូនជីដើមធ្វើដំណើរស្របគ្នាណាបងប្អូនស្របគ្នាបាទមកស្មិលផាន់ទាំងពីរនេះតែស្របគ្នាហើយក៏បានបុកគ្នាគឺចំពេញតំហឹងតែម្ដងបាទបាទឥឡូវនេះគឺបងប្រុសដែលមកចាំម៉ូតូគឺសុពីបាទមួយសិតបងប្អូនមួយសិតបន្ទាយមានជ័យ3956ហ្នឹងគឺឈាមជោគពេញខ្លួនតែម្ដងបងប្អូនយើងឈាមជោគពេញខ្លួនតែម្ដងណាហើយចំណែកបងប្រុសមកចាំម៉ូតូម្នាក់ទៀតគាត់អត់មានអ្វីទេអញ្ចឹងបងប្អូនប្រិមត្តជនកាលនេះក្នុងចរាចរណ៍នេះมันមានប៉ះពាល់ដល់អាយុជីវិតទេបងប្អូនបាទมันមានប៉ះពាល់ដល់អាយុជីវិតទេបាទបងប្អូនប្រិមត្តជនបាទគ្រាន់តែម៉ូតូបុកនឹងម៉ូតូទេហើយក៏មិនធន់ធ្ងរដែរបងប្អូនមិនធន់ធ្ងរប្រហែលទេតែម្ចាស់ម៉ូតូទាំងពីរគាត់សម្របសម្រួលនេះអត់ត្រូវបាទអត់សម្រួលអត់ត្រូវទេបងប្អូនបាទ
พิคีตั้งปีสำรับสำรู้คเนี้ยมันเตยได้บอมปอนยังบ่าบ่ามันเตยเต้บ่าเติบมันดาวไอ้บอมปอนไปมัดตัวตัวในชนนั้นก่อนพัดดาวนั้นดาวครมซาปอร์มินบาซีออนยูนำไปหมกสับไซในกาในไอ้โอปาให้คณะจราจรนี่ได้กระปงแต่การเป็นล้างในกับนัดเพื่อชื่นเลยพรำอ้าได้ทัดในขนมพุ่มบาสเปียนส่องกัดแปรผลเลี้ยกระองเสรไรสาวพรไอ้ขาดบอลเตยเมียนใจได้บางปนเป็นมันตุนตุนชนบ่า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 ย้อมใจมามัดย้อมมาไอ้เช็งมือกล้องแคมราดอ่ะบ่าบ่าช่วยแชร์นะมาบ่าช่วยแชร์นะบ่าสำคัญนะสำหรับการแชร์วิดีโอเดิมไปในใจมันเลยนะปอร์มินในพนัยสำคัญมาเต้นบ่าบ่าบ่าไอ้ประพบปอร์มินได้ช่องประตูบ้านนี่บอปรอมมาจ้างประตูเนี่ยบ่าสังพริมบ่าสรีชนามปีปอนต์ปีนี้ก็บาดประปนบาดประปนนะประปนบ่าบาดประปนบ่าบ้องบ้องก็บาดประปนเลยบ้องบาดประปนก็บาดประปนตานาโร่ไม่บานมูลฮะได้บาดบ้องประปนตานาวิ่งบ่าบาดประปนโอ้นักโกนนักโกนนู่นนั่งโอนนั่งนั่งโกนนู่นโอ้ยบาดประปนประปนได้ประปนบ่าบาทรอฮอดบาทประปนนะบ่าบ่าบาทรอฮอดบ่ได้ดาโรประปนนะบ่ปนจังฮะบ่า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 จังแย่ละแล้วกวดตัวกำห้องเอ้ยบ่าบ่าบ่าบกวดขมิ้นตับโอเคสมาบ่าจับมันบ่งสมมาบ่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 าแล้วนี่บ่าวบรักจับเคือบ่าบ่าโดยซาแต่เคือบ่าบ่าวโปนมาตัดจนบ่าวโปรได้เชื่อมมาจับมาโตสต็อปปี้บ่าวขมิ้นได้เชื่อมบรักจับทอไอ้กวดคือเป็นจับไอ้ตรมนังเดิมน้องบ่าวโปนยังบ่าสต็อปปี้สไลด์สลังเดิมน้องบ่าวโปนนะบ่าบ่าวโปนเคยยังนี่สต็อปปี้แต่เปรอะพลาเลยบันทีมันใจมวยสัตว์สามแบบมวนนั่งห้าแบบมวยบาดบอร์ดชัดท้อก็ไปชอบเรื่องตำบลนั่งดำดำแบบปนยิงบาดนี่ฮะได้กระทำมีนแบดดงมีนโปรมีท้อมีนก็ได้สลันอยู่แบบปนจีบรอดบาดไอปีตะบงไอส่งเครียมปีสมได้คืนคลังแล้วแบบปนนะโอ้เนี่ยบองเอาท้าวคืนไหนแบบปนบองบองส่งสนามท้าวมือเต็มบอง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 บองส่งไอท้าวมือเต็มไหมท้าวบองโปรมีเต็มไหมเนี่ยแบบปนนะบองเนี่ยโอ้เนี่ยแบบปนนะเขยิบบองนะบองเนี่ยได้ซาได้กอดได้กอดกอดบาดกอดเข้าห้ายแต่กอดตัวทุ่งพอในกาเข้าบอบอลสำคัญนะบอบอลใบดงแพะก็ได้นะบอบอลเคยนะบ่าบ่าในบองนี่บองบองอะไรบองมีบองบ้านสำรับสำรู้จมูกบองห้ายแต่กอดเข้ากอดสมโตกอดห้ายนะตัวบ้านตัวบ้านนะบองบ่าบอบอลเนี่ยมันตัวติดชนได้กับปงตุสนารอคาบสายเพกซีอันยูบอบอลช่วยแชร์วิดีโอดำใบในใจมันเล็กพอได้บอบอลนะสำคัญเหมือนเต้นสำหรับคาเซ่วิดีโอดำใบในใจมันเล็กนะพอร์ตมินได้พอได้บ่าบอบอลยังบ่าแล้วอมขนมเนียมอมชีบชีบรถเนี่ยได้อมจูบนู้อุปทานสุนัขจราจรหายเพี้ยคีได้จะชนบังกอกอดมันนั่งยกลุยได้ยังไปได้อมมินอมมินมีไปไอได้ยังไปกอดบ่าบ่าให้อมยัยมาปปนมีชมูไออายุมาอมนาโรนั้นอมบ่านี่บอมโอนไปมัดตุนชนอมบ่ายับยายนะอมบ่าบ่าปปนรถจ้าลำนะเอ้ยบอมโอนนะบอมโอนอัดอันนัดกอดอัดสลังกอดอัดมีนใบดงมีนแพะได้บ่าได้ดาโรปปนนะปปนดาโรนะบ่าดาโรนะปปนเนี่ยเฮ้ยบ่าบ่าดาโรปปนบอมโอนเฮ้ยเนี่ยบ่าบ่าบอมบอลเป็นมาตุนตุนชนบาทมันเพลย์เต้เนี่ยอุปถัมภ์ในการบันทีในการไลฟ์ตอลเพ็กซีออันยูบาทไอ้บอมบอลกับเพลย์ห้องนั้นบาทประพบตู้ทรัพย์บอลลูนั่นตอนนี้นะแคทบันทีเหม็นใจบอมบอลบาทรอนมาเพย์บนมังบอมบอลครอนแต่ชิวนั่งลูตู้ทรัพย์บอลลูห้องนั้นบาทไอ้ห้องนั้นนั่นคือเมียนสาขาจำนวนเบย์สาขาที่มุ้ยคือกองไฟฟ้าตั้งได้ในการปฏิบัติใช่ป่ะไอสาขาที่ปีสาขาที่ปีนี่คือในมกเทียวตุกการปฏิบัติใช่
บาดสาขาที่ใบในพลเรือนประมาณจบสันทากีปีหรือมิดบาดปีหรือมิดพังได้บางคนบ่าให้บางคนจองบ้านโอโปวีโบซัมซุงดับใบโปรเมกดับบุญดับพรำบางคนอาจจะโตระบบเลยโลกห้องนานบ้านบาดเฮลนานี่ไม่รำลัวบาดตั้งเบียเอโกมบ่าเอโกมตูตะกอมาซินบอกเอาให้ซ้อมประเดี๋ยวจะทำน้องบางคนยังบ้านดำมินดำไรชาวไอซัมรุมไอบางคนไอจำแนกตัวน้องตามระยะเลยบ้านบ้านบ้านเลยน้องกุดตูดเนาะบ้านบ้านน้องเลยเนาะน้องยุงอีเนาะบ้านเลยบ้านโลกบ้านคือโซนกาอัมเปิลผมใบเพย์มวยซัมเปิลซัมเปิลโซนกาปรำปีปรำใบมาเพย์ปรำมวยซัมปรำปีซัมปรำปีบ้านเลยบ้านโลกของนั้นตอนทำดอกบางคนเป็นมาตุนตุนชนบ้านบางคนโจทย์ศาสนาบางคนช่วยเชียร์วิดีโอดับเบิ้ลในใจมันเลยพังได้บ่าสำคัญนะเต้นสำหรับคาเซ่วิดีโอดับเบิ้ลในใจมันเลยในปอดมันเลยพังได้บ่านี้บ่ายหลงออกยาห้องน้ำในโจลบาดตุสนาในการไลฟ์ตอนเด่นบ่าวบนนี้มักสายเท่านั้นบ่าวบนคือโซนเก้าแบบมุ้ยกระเร่พรำบ่าวบนอภัยบุญโซนเก้าแบบมุ้ยกระเร่พรำบ่าวบนอภัยบุญบ่าวบนบ่าไอจังบ่าวบนไอดมลูกบ้านครุบโมดาครุบสรีเอาไว้แต่บ่าวบนใส่กาบ่าวบนเงยเงยจำดองคือบ่าวบนโยแต่อัตยานบ้านตะพุกตะซาโฟโต้คัพปี้อาซินมันมาโยเทบ้านอเมริกาตะเนียมันเนี้ยมวยโยตุซับมวยเครื่องแต่ปลาเปลี่ยนลำดองมาปนเป็นมัตตุตุนชนบ้าบ้องปนเป็นมัตตุตุนชนบ้าได้กับปงตุสนาเราคาบไซเฟกซีออันบ้องปนช่วยเสียบ้าวิดาโอดำไปในใจมันเลยพอได้บ้องปนสำคัญนะสำหรับคาเซ่วิดาโอดำไปในใจเลยนะปอร์มินี่พอได้แต่ดองสำหรับตรงไอ้ดองลูกจุ่มเทียวเนี่ยองยาลูกลูกใส่เป็นมัตตุตุนชนได้กับปงตาตุสนาเราคาบไซเฟกC O N U บอมบอนยังบ่าไอ้บ่าไอ้บอมบอนอะไรจำชุบ